거야 이게? 사진 찍어줄게. 근데 여기가 어떻게 찍어야 잘 나오는지를 모르겠어. 위에서 보면 되게 예쁜데. 저 다리가 그나마 스팟일 것 같긴 해. 저기. 아니면 여기다. 승사이랑 같이 가. 어디 갔다 뭐하고 왔어? 까꿍. 탕아 여기 봐봐. 옳지. 귀여워. 요즘 엄마 사진 찍어주세요. 왼쪽으로 가야지. 탕이 다친다. 일로 와야지. 어떻게 얘 발. 물티슈로 안 될 각인데 이거. 못 쓰지 말지 마.